미안하다 아이들아, 용서하지 마라 대한민국. 이제 갓 17 들에 핀 나리꽃 같은 아이들아, 지금 너희는 어디에 있니? 어느 어두운 바닷길을 헤매고 있니? 저 몽골수로 캄캄한 뻘밭에서 우르르 우르르 몰려가는 키 큰 바다의 성난 울음소리로 엄마 아빠를 애타게 부르던 아이들아, 기우는 배 안에서 물샌 바닥에서 너희가 마지막 보낸 카카오톡, 엄마 내가 말 못할까봐 보내놓는다, 사랑해. 누나 사랑해, 그동안 못해줘서 미안해. 선생님 괜찮아요? 그 사랑의 말들, 그 소리 없는 절규가 우리 가슴에 청동노초로 박혔구나. 아, 17 생떼 같은 아이들아, 정말 미안하다, 부끄럽다. 너희들 앞에서 어른인 게 부끄럽다. 핸드폰을 움켜쥔 멍든 손가락으로 오지 않는 희망의 메시지를 기다리며 유리창을 두드리다 쓰러진 아이들아. 아, 너희들이 가라앉을 때 우리 모두는 가라앉았다. 아, 너희들이 가라앉을 때 이 나라도 가라앉았다. 그러나 누가 만파십적을 불어 성난 파도를 잠재울까? 그러나 누가 캄캄한 바다 속에서 희망의 손을 잡아줄까? 너희가 좋아하던 초코파이와 딸기 우유는 아직도 팽목한 부두에서 피해 젖고 있는데, 망망한 바다만 하염없이 바라보고 있는데, 아, 아직도 바다 속을 떠도는 영가들아, 이제 더는 용서하지 마라. 움직이지 말고 가만히 있으라고 침묵과 복종만을 가르친 어른들을 용서하지 마라. 늘 제도와 현실을 탓하며 나태하게 살아온 비겁한 우리를 용서하지 마라. 제 목숨만을 위해 너희를 버린 선원들, 돈을 위해서 너희들을 죽음의 바다로 내몬 자본가들을, 우왕좌왕 눈치만 보며 골든타임을 놓친 관료들을 용서하지 마라. 재벌을 위해서 규제 완화만 외쳐왔던 대통령들을, 진실을 은폐하고 책임을 회피하는 정치인들을 용서하지 마라. 자신의 배를 침몰시킨 이 대한민국을. 아, 사랑하는 아이들아, 미안하다, 부끄럽다. 세월이 가도 세월호를 잊지 않을게. 노란 리본 가슴에 달고 꽃 한 송이 바치는 걸로 끝내지 않을게. 너희들이 남기고 간 숙제, 탐욕과 거짓으로 침몰한 대한민국 다시 건져 올릴게. 기필코 우리의 힘으로 안전한 나라를 만들게. 사람이 중심인 나라를 만들게.
이제 갓 열일곱 들에 핀 나리꽃 같은 아이들아 하늘나라에선 지지 않는 꽃으로 피어라 야자도 보충도 없고 학원도 입시도 없는 나라 공부하라고 잔소리하는 엄마도 없고 엎드려 잔다고 야단치는 선생님도 없는 나라 제 입속만 채우는 어른들이 없는 나라 그 아름다운 하늘나라에서 부디 꽃으로 다시 피어나라 미안하다 아이들